디스 랩 수록 니가 좋아진 친구들이 나보고 병신이래 걔가 뭐가 둘이 잘났냐고 정신차리래 가지고 돈거래 상관없어 아무렴 어때 이렇게라도 널 볼 수만 있다면 그걸로 좋게 디스 랩 하신 사랑 더윈 하지 않아 너무나 여윈 내 모습을 바라보니 왜 이리 바보같은지 디스 랩 이미 떠나버린 찾기엔 사라져버린 돌아보지도 않은 사람만 멀리멀리 날아가 저 굿네 알바왔습니다. 오늘 알바 즙이 들어야 그럼 알바로 온거야 아 알바로 오셨구나 맛있는 족발 1,200억 할인판매 할인판매 네! 과장님! 아니 밥 안 먹겠습니다.